브로콜리와 함께 먹은 바로 이것 때문에 암과 치매에 걸렸다는 사실 알고 계셨나요? 10대 슈퍼푸드로 손꼽히는 브로콜리에도 최고의 궁합인 식품이 있고 나쁜 궁합의 음식이 있습니다. 이렇게 좋은 브로콜리도 잘 먹어야 몸에 좋은 것이지요. 몸에 안 좋은 음식과 함께 드시면 오히려 건강을 해칠 수 있습니다. 그래서 준비했습니다. 암과 치매 예방을 위해 브로콜리와 최악의 궁합인 3가지와 최고의 궁합인 음식 3가지를 모두 알려드리겠습니다. 안녕하세요. 여러분의 꾸러기 건강닥터입니다. 아직 구독 안 하신 분들 계신가요? 지금 바로 구독과 좋아요 꾹 눌러주세요. 소중한 분들께도 많이 공유해 주시고 꾸러기 건강닥터 많이 소개 부탁드려요. 앞으로도 최고의 건강 정보만 전해드리겠습니다. 건강을 위해 채소를 많이 먹어야 한다는 이야기는 정말 많이 들어보셨지요? 그 중에 딱 한 가지 종류의 채소만 고르라면 건강에 좋은 채소들 중에서 으뜸인 십자화과 채소를 드시면 됩니다. 4개의 꽃잎이 한자 10십자, 십자가 모양을 닮았다고 해서 붙여진 이름인데요. 모두 각종 영양소와 항암 효과가 뛰어난 슈퍼푸드랍니다. 우리 식탁에서는 브로콜리, 양배추, 케일, 무, 유채, 청경채로 자주 만나볼 수 있지요. 이 십자화과 채소들에는 암을 제거하는 설포라판 성분이 가득한데요. 오늘의 주인공은 이 건강 채소들 중에서도 발암물질과 암세포 제거의 1등인 바로 브로콜리입니다. 실제로 미국의 국립암센터에서는 브로콜리를 최고의 항암제라고 하기도 했고 존스 홉킨스 의대에서는 브로콜리를 만병통치약이라고 극찬했는데요. 그런데 여러분, 이렇게 건강에 좋은 브로콜리도 같이 먹으면 건강을 해치는 음식들이 있다는 사실 알고 계셨나요? 그럼 지금부터 브로콜리와 함께 드시면 암과 치매 예방에 나쁜 최악의 궁합인 3가지와 우리의 수명을 건강하게 연장시킬 수 있는 최고의 궁합인 음식 3가지를 함께 알아보겠습니다. 첫 번째로 브로콜리와 함께 드시면 최악의 궁합인 식품은 바로 초장입니다. 깜짝 놀라지 않으셨나요? 브로콜리를 간단하게 찌거나 데쳐서 초고추장에 찍어서 드시는 분들이 많으신데요. 브로콜리의 영양을 해치는 나쁜 궁합이랍니다. 브로콜리에는 암세포를 파괴하는 기적의 설포라판 성분뿐만 아니라 비타민과 무기질이 가득가득한데요. 여러분, 브로콜리의 비타민C 함량이 레몬의 2배, 감자의 7배나 된다는 사실 알고 계셨나요? 맞습니다. 브로콜리는 최고의 비타민C 공급원으로 우리 몸 속의 해로운 활성산소를 제거해서 피로 회복과 감기 예방은 물론 피부 미용까지 엄청난 효능이 있지요. 게다가 브로콜리에는 최고의 항산화 물질 베타카로틴, 비타민 A가 가득해서 면역력 강화에도 제일이랍니다. 환절기 아침 저녁으로 쌀쌀하고 일교차가 큰 요즘, 브로콜리를 꼭 챙겨 드셔야 하지요. 그런데 여기서 집중! 문제는 바로 이렇게 좋은 비타민들이 산성에 매우 약하다는 사실인데요. 건강을 위해 브로콜리를 챙겨 드셨지만 산성이 강한 식초를 넣어 만든 초고추장에 찍어 드시면 아무 소용이 없는 것이랍니다. 그렇다면 브로콜리를 도대체 어떤 것에 찍어 먹어야 할까요? 바로 고추냉이나 겨자에 찍어 드시면 됩니다. 브로콜리의 항암물질 설포라판이 몸속에서 효능을 발휘하려면 위로시나아제라는 효소의 도움이 필요한데요. 바로 이 성분이 고추냉이와 겨자처럼 매운맛을 내는 소스에 가득한 것이죠. 따라서 브로콜리를 초고추장이 아니라 고추냉이에 찍어 드시면 비타민은 물론 항산화 효과를 극대화할 수 있는 기적의 섭취법이랍니다. 그럼 여기서 브로콜리와 함께 드시면 최고의 궁합인 첫 번째 음식은 바로 귤입니다. 날이 쌀쌀해지면서 어떤 과일이 가장 먼저 떠오르시나요? 단연 새콤달콤한 귤일 텐데요. 겨울철 비타민의 보고인 귤은 브로콜리와 최고의 찰떡궁합입니다. 브로콜리에는 앞서 말씀드린 비타민 외에도 철분이 가득한데요. 이 브로콜리의 철분은 다른 채소들에 비해 2배 이상 함유되어 있을 뿐만 아니라 매우 양질의 철분이라 체내 흡수가 굉장히 좋답니다. 따라서
근육통이나 근육경련의 해소는 물론 혈액을 깨끗하게 만들고 혈관을 튼튼하게 해서 빈혈 예방에 제일이지요. 그런데 여기서 집중! 이렇게 좋은 브로콜리 속 철분의 흡수율을 2배로 극대화할 수 있는 방법이 딱 하나 있는데요. 바로 귤과 오렌지처럼 비타민이 가득한 식품을 함께 드시면 비타민이 철분의 흡수를 도와 엄청난 시너지 효과가 나게 된답니다. 또 브로콜리의 비타민 K가 칼슘의 흡수를 도와 골다골증 예방에도 정말 훌륭하답니다. 날이 추워지면서 귤이 점점 맛있게 익어가고 영양 성분이 가득해지고 있으니 꼭 브로콜리와 귤을 함께 챙겨 드셔야 해요. 두 번째로 브로콜리와 최악의 궁합인 분들은 바로 와파린 계열의 고혈압과 고지혈증약 또는 아스피린을 처방받아 복용하고 계신 분들입니다. 브로콜리에는 혈압을 낮추는 칼륨이 가득할 뿐만 아니라 항산화 물질과 다량의 칼슘을 함유하고 있어서 고혈압의 예방에 정말 좋다고 알고 계실 텐데요. 맞습니다. 실제로 브로콜리를 꾸준히 섭취하면 심장과 동맥의 혈압이 떨어지고 스트레스가 감소하는 것이 증명되었는데요. 특히 날이 추워지는 가을, 겨울철이 오면 혈관이 수축해서 각종 급성 질환을 유발하기 쉬운데 반드시 챙겨 드셔야 하는 식품이지요. 그런데 여기서 집중! 브로콜리의 비타민 K가 와파린 계열의 고혈압약과 딱 정반대 작용을 하는데요. 아스피린과 고혈압, 고지혈증약이 갑작스러운 혈전을 막기 위해서 혈액을 묽게 만들어주는 반면 브로콜리는 혈액을 응고시켜 혈관 속 출혈과 상처를 지혈해주는 효과가 있는 것이지요. 이렇게 좋은 브로콜리도 처방약의 효과를 저해할 수 있는 위험이 있으니 반드시 주의하셔야 하는 것이랍니다. 따라서 처방약을 드신 후 약 2시간의 간격을 두고 나서 브로콜리를 챙겨 드셔야 한답니다. 잠깐! 혹시나 브로콜리를 농축한 즙을 드시면 간에 무리를 줄 수 있으니 반드시 브로콜리를 익혀서 직접 드셔야 한답니다. 그럼 여기서 고혈압이 있으신 분들이 브로콜리와 함께 드시면 최고의 궁합인 식품은 바로 양파입니다. 무엇보다도 브로콜리에는 셀레늄이라는 성분이 가득한데요. 바로 활성산소를 중화시키고 항암작용을 하는 것이죠. 실제로 대장암, 폐암, 유방암, 간암 등의 엄청난 효능을 발휘합니다. 게다가 식이섬유가 풍부해서 장 속의 유해물질이나 발암물질과 흡착해서 체외로 배출하는 데에도 최고입니다. 따라서 브로콜리를 챙겨 드시면 기초 면역 체계를 튼튼하게 해서 감기와 기침 예방은 물론이고 질병으로부터 몸을 튼튼하게 지켜줍니다. 그런데 바로 이때 양파와 함께 드시면 기적과 같은 효과를 보실 수 있습니다. 양파의 퀘르세틴이 브로콜리의 효능을 최고로 끌어올려주는 것이죠. 특히 이 퀘르세틴은 혈관벽의 손상을 막고 건강에 나쁜 콜레스테롤 LDL의 농도를 낮추고 실제로 혈압을 낮춰서 진정시켜 주는데요. 브로콜리의 혈관보호 효과에 더해 양파의 톡 쏘는 맛인 유화알일은 혈관을 확장시키는데 엄청난 효능을 더해주는 것입니다. 게다가 브로콜리와 양파가 함께하면 동맥경화와 고지혈증을 녹이고 체지방을 분해하는 효과가 있어 다이어트와 체중 조절까지 도와주는 정말 기적의 방법이지요. 마지막 세 번째로 브로콜리와 최악의 궁합인 분들은 바로 당뇨병이 있거나 혈당 관리가 필요하신 분들입니다. 일단 브로콜리는 혈당지수 GI 수치가 매우 낮고 혈당을 낮추는 데에 엄청난 효과가 있어서 정말 많은 당뇨 환자분들이 챙겨 드시는데요. 실제로 당뇨 환자의 유전자 지도를 기반으로 연구한 결과 브로콜리 속의 설포라판 성분이 혈당을 효과적으로 낮춰주는 것으로 입증되었습니다. 그런데 문제는 바로 이 효능이 너무나도 강력하기 때문인데요. 실제 당뇨 환자의 식단을 보면 지나칠 정도로 브로콜리를 비롯한 양배추과의 식품이 너무 많이 함유되어 심지어 저혈당을 유발하는 케이스도 굉장히 많았습니다. 예를 들어 혈당 관리나 체중 조절을 위해서 브로콜리나 콜리플라워로 밥을 대체해서 드시는 경우까지 있었는데요. 어떤 좋은 음식이라도 과유불급, 지나치면 건강에 오히려 해로울 수 있으니 적당히 드시는 것이 정말 중요합니다.
여기서 한 가지 팁. 브로콜리를 너무 푹 익혀 드셔서 비타민과 설포라판 성분을 하나도 섭취하지 못하시는 경우도 있었는데요. 브로콜리를 익히는 조리법들 중에서는 끓는 물에 데치는 것보다 찌거나 전자레인지로 익혀주시는 것이 가장 영양 성분을 해치지 않았으니 꼭 함께 기억해 주셔야 해요. 그럼 여기서 브로콜리와 함께 드시면 최고의 궁합인 마지막 세 번째 식품은 바로 토마토입니다. 토마토가 건강에 좋다는 사실은 이미 잘 알고 계시지요? 토마토는 브로콜리와 함께 10대 슈퍼푸드로 꼽히는 건강 채소인데요. 브로콜리와 함께 챙겨 드시면 지적의 항암제로 작용합니다. 실제로 토마토의 항산화 성분 라이코펜은 브로콜리와 함께 소화되었을 때의 흡수율이 극대화되었는데요. 연구 결과 전립선암을 비롯한 각종 암에 암세포를 파괴하는 엄청난 효능이 입증된 최고의 궁합이랍니다. 특히 브로콜리의 비타민U 성분이 브로콜리의 송이보다 줄기에 훨씬 많았고 토마토와 함께 기름에 살짝 볶아주시면 영양 흡수율이 매우 효과적으로 급상승했으니 꼭 함께 기억해 주셔야 한답니다. 지금까지 브로콜리와 함께 드시면 최악의 궁합인 세 가지와 최고의 궁합인 음식 세 가지를 모두 알아보았는데요. 마지막으로 함께 정리해 볼까요? 먼저 브로콜리를 초장에 찍어 드시지 말고 고추냉이나 겨자에 찍어 항암 성분을 극대화해 보세요. 그리고 브로콜리는 비타민에 보고 귤과 함께 드시면 최고랍니다. 또 혈액을 묽게 하는 와파린 계열의 약을 처방받아 드시고 계시다면 브로콜리의 섭취 시간과 2시간 정도의 간격을 두고 드시는 것이 안전합니다. 또 양파와 함께 드시면 심혈관 질환의 예방에 최고랍니다. 그리고 혈당 관리가 필요하신 분들은 브로콜리가 좋다고 해서 너무 많이 드시기보다는 적정량을 드셔야 해요. 대신 토마토와 함께 드시면 정말 최고의 궁합이랍니다. 날이 추워지고 일교차가 심한 요즘 감기 예방과 면역력 향상을 위해 그리고 체내 발암물질의 제거를 위해서 브로콜리 꼭 챙겨 드셔야 해요. 어떠신가요? 몸에 좋은 브로콜리, 좋은 궁합의 음식과 함께 잘 조리해서 드셔서 여러분들의 건강을 지키셨으면 좋겠습니다. 긴 시간 함께 해주셔서 정말 감사합니다. 오늘의 영상이 도움되셨다면 구독과 좋아요 꼭 부탁드려요. 그리고 소중한 가족과 지인분들께도 많이 공유해주세요. 항상 여러분의 건강과 행복을 위해서 기도드릴게요. 지금까지 꾸러기 건강닥터였습니다. 감사합니다.